ก็คือวัฏสงสาร สังสารวัฏ ต้องเวียนว่ายต๋ายเกิด ต๋ายเกิด ต๋ายเกิด วนเวียนกั๋นอยู่อย่างนี้ นับภพนับจาติบ่ถ้วน ตี้เป๋นอย่างนี้ก็เพราะว่าชีวิตยังบ่ปะตี้เปิ้ง ตี้ยึดเหนี่ยวจิตใจ๋ ยังบ่มีหลักของชีวิต ก็จะต้องลอยเคว้งคว้างอยู่ก๋างทะเลตุ๊กข์ ผ่อหาฝั่งบ่ปะ สังขารร่างก๋ายตี้เฮาอาศัยในก๋านสร้างบารมีในโลกนี้ ประกอบไปด้วยมหาภูตรูป ก็คือรูปใหญ่มีสี่อัน สี่อย่าง ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม ธาตุตึงสี่นี่ก่อหื้อเกิดเป๋นรูปก๋าย แล้วก็มีอากาศธาตุ เยียะหื้อเฮาสามารถหายใจ๋ได้ เคลื่อนไหวได้ มีวิญญาณธาตุ ตี้เยียะหื้อเฮาสามารถฮับฮู้ฮับซาบ มีความฮู้สึกนึกกึ๊ด สำหรับธาตุดินตี้มีอยู่ในตั๋วของเฮานี้ ธาตุดินนี้มีลักษณะแข็ง เป๋นของหยาบๆ ตี้สามารถผ่อหันได้ด้วยต๋าเนื้อ บ่ว่าจะเป๋นผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ กระเพาะอาหาร ลำไส้ใหญ่ ลำไส้น้อย ไต ปอด อาหารใหม่ อาหารเก่า สิ่งเหล่านี้เปิ้นฮ้องว่าเป๋นปฐวีธาตุ ธาตุดิน อาโปธาตุ อาโปธาตุนี่ก็คือธาตุน้ำ อาโป เป๋นของเหลว มีลักษณะตี้ระเหยซึมซาบไปมา ไหลวนไปมา ได้แก่น้ำดี เสมหะ น้ำหนอง น้ำเลือด เหงื่อ น้ำมันข้น น้ำมัน น้ำต๋า น้ำลาย น้ำมูก ไขข้อ น้ำมูตร หมู่นี้ จัดอยู่ในอาโปธาตุ เตโช คือธาตุไฟ ได้แก่ลักษณะตี้เป๋นความอบอุ่นร่างก๋ายตี้มาเผาผลาญอาหารตี้อยู่ในกระเพาะในร่างก๋ายหื้อย่อยสลายไป เปิ้นก็เลยบอกว่าอุณหภูมิในร่างก๋ายเฮาเนี่ยประมาณ 37 องศา เวลาตังนอกหนาวเนี่ย ตังนอก บ่าเดี่ยวนี้ผ่อตังนอก ก็ประมาณ 22 23 องศา อุณหภูมิตังนอกนี่ก็จะน้อยกว่าอุณหภูมิภายในร่างก๋ายของเฮา ร่างก๋ายของเฮานี่ ถ้าปกติก็จะต้อง 37 องศาบ่เกิน ถ้าเกินนั้นก็เป๋นไข้ ถ้าต่ำกว่าก็หนาวสั่น ก็เลยต้องฮักษาหื้อร่างก๋ายมีอุณหภูมิปกติ คือบ่เกิน 37 องศา เมื่อหนาวก็เอาผ้าห่ม เมื่อฮ้อนก็เอาพัดลมมาเป่าอะ ร่างก๋ายของเฮานี่ก็มหัศจรรย์เหมือนกั๋น เตโชธาตุ ลักษณะตี้เป๋นความอบอุ่นนะ ความอบอุ่นของร่างก๋าย เวลาเฮาหน้าหนาวนี่ เฮาเอาน้ำมาหดตั๋วเฮานี่ วายเฮาออกเนาะ ควันออกตั๋วเฮา บางทีอู้หน้าหนาวนี่ก็ควันออกปาก เหมือนเปิ้นสูบบุหรี่ อันนั้นคือเนี่ย เตโชธาตุ เผาผลาญอาหาร อาหารตี้ตกเถิงในกระเพาะเฮานี่ฮ้อนเหมือนกั๋นนะ กระเพาะเฮานี่ เป๋นแก๊สอบอยู่หั้นน่ะ 37 องศา ประก๋านสุดท้ายคือวาโยธาตุ วาโยธาตุนี่เป๋นฮูปตี้อาศัยกั๋น ปั๊ดไปมา ลมขึ้นเบื้องบน ลมปั๊ดลงเบื้องล่าง ลมหายใจ๋ อย่างหมู่เนี่ย ศรัทธาญาติโยม อันนี้คือลักษณะของมหาภูตรูปสี่ กายนคร ตี้เยียะหื้อสังขารร่างก๋ายของเฮานี่ดำรงอยู่ได้ นอกจากนี้ก็ยังมีอากาศธาตุตี้อยู่ระหว่างธาตุต่างๆ เชื่อมระหว่างธาตุต่างๆ แล้วก็มีวิญญาณธาตุตี้มีลักษณะฮับฮู้อารมณ์ ถ้าธาตุเหล่านี้บ่สมดุลกั๋น ขันธ์ตังห้าของเฮาก็บ่สามารถจะดำรงอยู่ได้ ก็จะต้องแตกสลายไป ขันธ์ห้าก็คือรูป เวทนา สัญญา สังขาร วิญญาณ ขันธ์ห้า ก็คือสังขารร่างก๋ายของเฮานี่ ประกอบไปด้วยฮูปและนาม ส่วนตี้เป๋นฮูป ก็คือมหาภูตรูปนี่เนี่ย เป๋นธาตุตังสี่ ดิน น้ำ ไฟ ลม ตี้มาประชุมกั๋นรวมกั๋นเป๋นก๋าย ในภาษาบาลีเปิ้นใจ๊กำว่า รูปะลักขณัง ก็คือลักษณะตี้มันเสื่อมสลายไปตลอดต๋ามกาลเวลา เป๋นฮูป ในส่วนของนาม นั้นก็คือความฮู้สึกตี้เป๋นสุขเป๋นตุ๊กข์ หรือว่าบ่สุขบ่ตุ๊กข์ ตี้บ่สุขบ่ตุ๊กข์ แล้วก็ตี้เป๋นเวทนา มีลักษณะของก๋านเสวยอารมณ์ ความจ๋ำได้หมายฮู้ จ๋ำฮูป จ๋ำรส จ๋ำกลิ่น เสียง จ๋ำสัมผัส ธรรมารมณ์ ตี้เกิดขึ้นจากใจ๋ อันนี้ฮ้องว่าสัญญา สังขารคือร่างก๋ายจิตใจ๋ และรูปธรรมนามธรรมทั้งหมดทั้งสิ้น เป๋นทุกข์ทนยาก เกิดขึ้นแล้วแก่เจ็บต๋ายไป นี่ สังขารคือก๋านปรุงแต่งจิต ตี้เป๋นส่วนดีฮ้องว่ากุศล ตี้เป๋นส่วนบ่ดีเปิ้นฮ้องว่าอกุศล ถ้าเป๋นก๋างๆ เปิ้นก็ฮ้องว่าอัพยากตา อยู่ก๋างๆ ความฮู้สึกนึกกึ๊ดตี้เกิดจากอายตนะภายในกับอายตนะภายนอกมากระทบกั๋น บ่ว่าจะเป๋นก๋านหันฮูปด้วยต๋า ก๋านได้ยินเสียงด้วยหู ส่งผลหื้อเกิดความฮู้ตางอารมณ์ต่างๆ อันนี้เปิ้นฮ้องว่าวิญญาณ แตกต่างกับวิญญาณตี้เฮาเข้าใจ๋ว่าผี นั้นบ่ใจ้ วิญญาณในตี้นี่คือความฮู้แจ้งตางอารมณ์ อย่างบ่าเดี่ยวนี้เฮาผ่อ เฮาหันละ เฮาหันสีแดงเนี่ย ฮู้ละ อันนี้สัญญา เฮาจ๋ำว่าเป๋นสีแดง เพราะเฮาเกยหันมาก่อน ป้อแม่เฮาเกยสอนว่าอันนี้สีแดงเน่อ แต่ถ้าหันแหมกำสีแดงนี่ เฮาบ่ต้องได้กึ๊ดละ หันแล้วก็ เออ แดง อันนี้แจ้ง ความฮู้แจ้งอย่างอี้ เสียง เสียงป้อจาย เสียงแม่ญิง เสียงนก เสียงไก่ ใหม่ๆ เฮาก็บ่ฮู้เตื้อ แต่ก็อาศัยป้อแม่สอน ก๋านเฮียนฮู้ด้วยตั๋วเอง เกิดสัญญา คือสัมผัส สัมผัสตางใจ๋ แล้วก็มีวิญญาณเกิดขึ้น คือเกิดความฮู้แจ้งตางอารมณ์ต่างๆ ขึ้นมากระทบหู ฮู้ว่าอันนี้เสียงไก่ อันนี้เสียงนก อันนี้เสียงพระรูปนี้ บางทีฟังเสียงปุ๊บ เฮาก็นึกเถิงหน้าปู้นก็มี จ๋ำหน้าได้ นะ ญาติโยมต้านตังหลาย ฉะนั้นเนี่ย ต้านสาธุชน เมื่ออู้เถิงฮูปขันธ์ตังห้า ฮูป เวทนา สังขาร สัญญา สังขาร วิญญาณนี่ ขันธ์ห้านี่นะ องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสว่า ทั้งหมดทั้งมวล เป๋นของบ่เตี้ยงเน่อ เป๋นตุ๊กข์เน่อ เป๋นอนัตตา คือมีก๋านเกิดขึ้นตั้งอยู่ ตี้สุดมาก็ต้องสลายไปต๋ามกาลเวลา มีตุ๊กข์นักก็เพราะว่าร่างก๋ายของเฮาเป๋นรังของโรค ต้องดูแลฮักษากั๋นตลอดเวลา เกิดมาก็จะต้องดูแลฮักษามัน ใหญ่มาก็ต้องดูแลฮักษามัน เพราะว่าร่างก๋ายเป๋นรังแห่งโรค ถ้าเฮาบ่ดูแลฮักษา มันก็สกปรกโสโครก เกิดเชื้อโรคหยังต่างๆ ขึ้นมา อาหารตี้กิ๋นเข้าไปในปาก ผมขนเล็บฟันหนังเนี่ย หลักง่ายๆ ผมบ่สระก็เหม็นโอ่เหม็นสาบ ผิวหนังตังหลายบ่ขัด มันก็สกปรก ก็เหม็นโอ่เหม็นสาบ เป๋นโรคผิวหนัง ก่อหื้อเกิดอันตรายขึ้นมา เล็บมือถ้าบ่ตัดก็สกปรกดำ เป๋นตี้สะสมเชื้อโรค เขี้ยวฟัน ตื่นเจ๊ามาก็ต้องทำความสะอาด เข้าห้องน้ำแปรงฟันเนี่ย อันเนี้ยญาติโยม ถ้าบ่ดูแลใจ๋ใส่นี่ก็ ร่างก๋ายคือรังของโรค เชื้อโรคมันก็จ้องอยู่หั้นน่ะ ต้องดูแลฮักษากั๋นตลอดเวลา บางคนนี่เกิดมาร่ำรวยมหาศาล แต่มีร่างก๋ายบ่พร้อมบ่แข็งแรง ก็จะต้องเสียเวลามาดูแลฮักษา หมดเงินทองไปนัก เปื้อฮักษาสรีระยนต์ตั๋วนี้ นะ ขันธ์ทั้งหลายเป๋นตั๋วทุกข์ ขันธ์ห้าก็เลยเป๋นอนัตตา เพราะว่ามันอยู่ในบังคับบัญชาเฮาบ่ได้ แล้วก็บ่ใจ้ตั๋วตนตี้แต๊จริงของเฮาตวยนะ ญาติโยม องค์พระสัมมาสัมพุทธเจ้าพระองค์สอนหื้อเฮาบ่ควรตี้จะยึดมั่นถือมั่นในสังขารร่างกายของเฮาตั๋วนี้ แต่เฮาก็ต้องฮู้จักฮักษาไว้หื้อดี เปื้อตี้ว่าอาศัยขันธ์ห้าตั๋วเนี้ย ในก๋านตี้จะมาประกอบคุณงามความดี บำเพ็งบารมี เหมือนอย่างญาติโยมเขาเยียะเขาทำกั๋นนี้ โดยคุณงามความดีตี้ทำกั๋นอยู่ แล้วก็ดูแลไปหื้อมีอายุยืนยาว สามารถสร้างบารมีได้เมินๆ ทุกลมหายใจ๋ ก็จะยกเรื่องราวมาเปรียบเทียบ หื้อญาติโยมตังหลายได้ฟังเรื่องนี้นี่ เกิดขึ้นในสมัยพุทธกาล มีกุลบุตรคนนึ่ง เปิ้นออกบวชอุทิศตั๋วในพุทธศาสนา ได้จื้อว่าพระติสสะเถระ มีอยู่วันนึ่งโรคฮ้ายเกิดขึ้นกับร่างกายของท่าน ก็มีตุ่มขึ้นมาเต้าเม็ดผักกาดออกเต็มผิวหนังเลย เนื่องจากกรรมเก่าของเปิ้นตวยมาตัน ตุ่มตี้ออกผิวหนังของเปิ้นก็ใหญ่ขึ้น ใหญ่ขึ้น จากเม็ดผักกาดก็ใหญ่เต้าเม็ดถั่วเขียว ใหญ่ขึ้นมาเต้าเม็ดถั่วดำ ใหญ่ขึ้นมาเต้าหน่วยบ่าขามป้อม ตี้สุดมาก็แตก นะ ตุ่มใดแก่นใดใหญ่ขึ้นก็แตก แตกแล้วก็มีน้ำเลือดน้ำหนองไหลเยิ้มทั่วร่างกาย ร่างกายของพระติสสะเถระนี่ก็มีแผลเวอะหวะ ส่งกลิ่นเหม็นรุนแรง ท่านเองก็จะต้องตุ๊กข์ทรมาน บรรดาพระสงฆ์เปื้อนสหธรรมิกก็บ่กล้าตี้จะเข้าใก้ เต้าอั้นยังบ่ปอญาติโยม เคราะห์มาซ้ำ กรรมมาแท่ง กระดูกของท่านก็แตกหัก ขยับเขยื้อนตั๋วก็บ่ได้ ท่านก็นอนจมก๋องเลือดก๋องหนอง น้ำเลือดน้ำหนอง อยู่ในกุฏิต๋ามลำพัง สบงจีวรผ้านุ่งผ้าห่มก็เปอะเปื้อนไปด้วยน้ำเลือดน้ำหนอง คือว่านอนรอความต๋ายอย่างเดียว องค์พระสัมมาสัมพุทธเจ้า พระองค์ทรงหันว่า ตั๋วท่านถูกบรรดาเปื้อนสหธรรมทอดทิ้ง บ่มีตี้เปิ้งยามยาก ด้วยพระมหากรุณาอันบ่มีตี้สุดบ่มีประมาณ องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็เสด็จออกคันธกุฏิ พระองค์ก็ไปตี้ครัวไฟ ไปตี้โฮงไฟ พระองค์ต้มน้ำฮ้อนโดยพระองค์เอง แล้วพระองค์ก็เอาผ้ามาจุบน้ำบิดหมาดๆ แล้วพระองค์ก็เจ็ดตั๋วหื้อกับพระติสสะ ซึ่งก่ำลังนอนหมดความอาลัยอยู่ในกุฏิ ภิกษุตังหลายฮู้ว่าพระพุทธเจ้าเปิ้นเสด็จมา กำนั้นก็มีหลายๆ ต๋นน่ะ กุลีกุจออาสาจะจ้วย ก็ก่อนหน้านั้นยังบ่ทำเนาะ พระพุทธเจ้ามาก็ค่อยแต่งมาทำ พระองค์ก็หื้อภิกษุตังหลาย เอ้า งั้นก็จ้วยกั๋น ถอดจีวรของพระติสสะออก แล้วก็ขยับตั๋วท่าน แล้วก็จ้วยกั๋นเอาผ้าจุบน้ำฮ้อน บิดปั้นหมาดๆ แล้วก็เอาไปเจ็ดตั๋ว บางต๋นก็เอาไปผึ่งแดด ผ้านั้นเอามาซัก เอาไปต้มน้ำ แล้วพระองค์ก็สรงน้ำหื้อพระติสสะ เมื่อผ้านุ่งผ้าห่มอะหยังแห้งแล้ว พระองค์ก็นุ่งห่มหื้อพระติสสะ นำสบงจีวรตี้ตากแดดแล้วเอามานุ่งห่ม ระพุทธเจ้าพระองค์ก็ประทับยืน พระติสสะนี่เปิ้นนอนอยู่ พระองค์ก็ไปประทับยืนตี้บนหัว บ่ใจ้ไปยืนบนหัวนะ ก็คือนอนบนหมอนนะ แต่พระองค์ไปยืนตังบนปู้น พระองค์ตรัสหื้อพระติสสะได้หันตุ๊กข์หันโต้ษของสังขารตั๋วนี้ บอกว่า เออ ติสสะ ร่างกายของเธอนี้อยู่ได้แหมบ่เมิน เพราะปราศจากวิญญาณแล้ว หาอุปการะอะหยังบ่ได้ แหมบ่เมินบ่นานก็ต้องนอนแน่นิ่งบนแผ่นดินเหมือนต้นไม้ต้นฟืนเต้าอั้น ติสสะ พระติสสะฟังธรรมของพุทธเจ้า เปิ้นก็ข่มความเจ็บปวดของร่างกาย ปล่อยกระแสจิตไปต๋ามกระแสธรรม จ๋นใจ๋หยุดนิ่ง เมื่อถูกส่วนแล้ว ญาติโยมตังหลาย ปฐมมรรคเกิดขึ้นมาทันที จากร่างกายตี้เจ็บปวดด้วยพิษของตุ่มของแผล ตี้ฮ้อนทุรนทุราย ก็เกิดความเย็นขึ้นมา เย็นก๋าย ด้วยก๋านได้หันพระพุทธเจ้าเอาผ้าจุบน้ำอุ่นมาเจ็ดมาหยัง เปลี่ยนผ้าใหม่หื้อฮู้สึกว่าเย็นก๋าย เย็นใจ๋ เพราะว่าได้ฮับฟังธรรมของพุทธเจ้า ท่านผู้ฟังญาติโยม ปรากฏว่าดวงแห่งธรรมปรากฏขึ้นกับพระติสสะ แล้วภาพอกุศล ภาพกรรมต่างๆ ตี้มารบกวนใจ๋ ก็มลายหายไป กุศลตี้เปิ้นได้ทำไว้ ความดีตี้เปิ้นทำไว้ ก็มาปรากฏ เมื่อทำใจ๋หยุดนิ่ง ก็เกิดจิตตี้เปล่งแจ้ง เชื่อมโยงระหว่างบุญเก่า ความดีตี้เกยทำมาทั้งหมด แล้วก็มาเชื่อมต่อกับบุญใหม่ จากก๋านได้นุ่งผ้าเหลือง จากก๋านได้บวช ใจ๋ก็ปลื้มตี้พระองค์เสด็จมา ตี้พุทธเจ้าเสด็จมาโปรด ท่านก็ฮู้สึกว่าเบาก๋ายเบาใจ๋ เนี่ย ญาติโยม เวลาเฮาไปทำบุญอะหยัง หื้อเฮาเก็บภาพไว้ในใจ๋นักๆ เพราะว่าขณะตี้เฮาไปบ่ไหวแล้ว ก็ภาพเหล่านั้นก็จะประมวลออกมา บ่าเดี่ยวมันยุคสมัย เฮาก็เอาใส่โทรศัพท์ไว้นักๆ ก่ะ อัดออกมาเป๋นอัลบั้ม วันใดเฮา อย่างเงี้ย อย่างยุคโควิดอย่างเงี้ย ไปไหนบ่ไหว เฮาก็เอามาเปิดผ่อ โอ้ ตี้หั้นเฮาก็ได้ไป ตี้นี่เฮาก็ได้ไป นึกย้อนไปละ แล้วเฮาก็กึ๊ดเป๋นธรรมะเข้าไปแถมว่า เออ คนตี้เกยไปกับเฮาก่อนๆ ก็ เออ หายไปกำคนสองคนนี่ก็บ่มีแล้ว คนนั้นก็ไปปู๊นแล้ว คนนั้นก็ เฮาก็มาดูพิจารณาก็เป๋นธรรมะเหมือนกั๋น อันนี้คือภาพตี้เฮาเอามาเปิดผ่อ แต่ว่าภาพตี้อยู่ในใจ๋เนี่ย เหมือนวิดีโอตี้บันทึกไว้เนี่ย ขณะใดตี้เฮาเหมือนกับอย่างพระติสสะนี่ วิดีโอเหล่านั้นก็จะกรอ กรอ กรอหื้อเฮาได้หันย้อนหลัง เป๋นฉากๆ ไป ฉะนั้นเปิ้นก็เลยหื้อทำความดีไว้นักๆ ญาติโยมตังหลายเน่อ เพราะกุศลนี้จะส่งผลหื้อเฮาในจิตดวงสุดท้าย ฉะนั้นญาติโยมต้านตังหลาย พระติสสะเมื่อเปิ้นพิจารณากระแสจิตไปต๋ามกระแสธรรมพุทธเจ้าแล้ว โอ้ ญาติโยม เปิ้นก็มีดวงจิตตี้เปล่งแจ้ง หายสะดุ้ง หายหวาดกั๋ว เสมือนว่ามีเกราะป้องกั๋นแล้ว เมื่อใจ๋เปิ้นหยุดนิ่งดีงาม จื้นในบุญ จื้นในความดีตี้ตั๋วเองทำ ความเบาก๋ายเบาใจ๋ก็เกิดขึ้น แม้ร่างกายจะบ่เอื้ออำนวย ถูกพยาธิ ถูกโรครุมเร้าทรมาน แต่เมื่อปล่อยใจ๋ไปต๋ามกระแสธรรม พิจารณาหันความบ่เตี้ยงของสังขารร่างกายตั๋วนี้ ต้านก็ปล่อยวาง จิตใจ๋ก็ดีขึ้นต๋ามลำดับ จ๋นกระทั่งในตี้สุดเป๋นอรหันต์ในขณะตี้จะดับจิตนั่นเอง ตั๋วต้านได้ทอดถอนกาย สลายหมดเลย บ่หันแล้ว ขันธ์ตั๋วนี้ถอดถอนหมด บ่ติดอะหยัง บ่ยึดติดอะหยังแล้ว ถอดถอนขันธ์ตังหลายตั๋วนี้ ขันธ์อันเป๋นมนุษย์ตั๋วนี้หายไปเลย นะ ท่านผู้ฟังญาติโยม สิ่งตังหลายทั้งปวงตี้อยู่ในภพตึงสามนี้หลุดหมดเลย เนี่ย เข้าสู่นิพพานเลย นี่ ญาติโยม จิตดวงเดียวเต้าอั้นนะ ท่านผู้ฟังญาติโยมตังหลาย หมู่เฮาก็อย่างเดียวกั๋น ถ้าเฮาก็ใค่มีดวงจิตเหมือนอย่างพระติสสะนี่ แต่ว่ามันก็ต้องมีทุกคนอะ ถึงแม้เฮาบ่มีโรคภัยไข้เจ็บอะหยัง ก็โรคชราก็ต้องมาหาเฮา ถ้าเถิงเวลาเฮาก็ต้องเป๋นอย่างเดียวกั๋นหมด ถ้าเถิงเวลานั้นแล้วเนี่ย จะไปพลั้งเผลอ ญาติโยมตังหลาย นะ จิตบางทีมันแวบไปเนี่ย ไปทันทีเลย แวบทันทีเลย เหมือนคนขับรถแล้วเหงาหลับเนี่ย แป๊บ เหมือนลงข้างทางเลย ฉะนั้นเนี่ยใด บ่หื้อรถลงข้างทางก็จะต้องตั้งสติดีๆ จดจ่อ ตั้งแต่อดีตชาติก็ดี ปัจจุบันชาติก็ดี กู้คนเฮาเกยพลาดพลั้งผิดพลาดมา ถ้าเฮาบ่อยากจะไปสู่อบาย หรือว่าตกต่ำกว่าชาติมนุษย์เนี่ย ถ้าเฮาใค่ไปสู่ภพภูมิตี้ดีกว่า หรือเฮาบ่อยากจะมาเวียนว่ายต๋ายเกิดแถม ก็ขอหื้อเอาวิธีเดียวอะ ญาติโยม คือวิธีธรรม หมั่นบำเพ็ญตานศีลภาวนา พุทโธ พุทโธไป ไหว้พระสวดมนต์ ป่องหนอยุบหนอ ชีวิตของเฮาก็จะมีตี้เปิ้ง มีเกราะป้องกั๋นละ ปลอดภัยละเนี่ย มีตี้อุ่นใจ๋แล้วเนี่ย นะ ศรัทธาญาติโยมต้านสาธุชน แต่ถ้าบ่ได้เยียะได้ทำอะหยังเหียเลยเนี่ย มันจะ โอ้ สูญโญนี่ คนเฮาทุกคนนี่มีองค์ประกอบสองส่วน คือกายกับใจ๋ สองส่วนตี้มีความเหมือน มีความต่างกั๋น กายนั้นเป๋นรูปเนาะ มีสภาพบ่เตี้ยง เกิดขึ้นตั้งอยู่ดับไป มันก็บ่เตี้ยงแต๊ มันอยู่เหมือนเดิมบ่ได้ ตั๋วรูปนี่นะ ตั๋วกายเฮานี่ ก็กึ๊ดว่าแต่ก่อน 20-30 ปี๋ เป๋นละอ่อน เป๋นวัยรุ่น เป๋นหนุ่ม เป๋นสาว บ่าเดี่ยวนี้เต้าใดแล้ว ลองไปแยงแว่นพอก่ะ เฮาเตียวก็บ่อย่างเก่าเนาะ นะ ญาติโยมตังหลาย แข้งขาก็บ่ค่อยดี เป๋นละอ่อนเมื่อก่อนนี่ น้อยๆ เฮาก็กานไปต๋ามบ้าน เอาก้นถูไปต๋ามหมู่เติ๋นหั้นลู ใหญ่มายืนได้ เตียวได้ เป๋นละอ่อนนี่ เตียวยังบ่ตันถนัดเตื้อ ล่นเอาหน้าไปก่อน ลู่จัดเอาหน้าวำไปปู๊น ล่นบ่ตันใจ๋ กระโดดเอา นี่ เตียวบ่ตันใจ๋ก็ล่น ล่นบ่ตันใจ๋กระโดด บ่ากองเฒ่ามา เฒ่ามา เออ ได้เปิ้งเครื่องจ้วย ได้เปิ้งอุปกรณ์ ไม้เต๊ากา ข้างฝากา เกาะเต๋มหมู่ฮาวขอบหน้าต่าง จะลุกจะนั่ง เมินไปเมินไป ลุกบ่ไหวก็เอาก้นถูไปเถิงหมดนะ ก็เหมือนละอ่อนหั้นมะ อันนี้คือว่ามันบ่เหมือนเดิม คือมันบ่เตี้ยง เกิดขึ้นตั้งอยู่ดับไป โดยตี้บ่สามารถจะยับยั้งหื้ออยู่ตี้เก่าได้ อันนี้คือเป๋นตั๋วฮูปนะ ส่วนตั๋วนามธรรม ตี้เป๋นนามนะคือ มันก็บ่หยุดนิ่งเหมือนกั๋น มันเซาะตี้ยึด ไปตี้หั้นพ่อง ไปตี้นี่พ่องเนี่ย ใจ๋เฮาเนี่ย โดยสภาพแต๊จริงแล้วแม้ร่างกายเฮาจะดับ แต่ดวงจิตตั๋วนามธรรมนี่มันบ่ดับสูญ มันเคลื่อนไปต๋ามสภาพ มันก็จะไปสู่สภาวะใหม่เนี่ย นะ ค ความแตกต่าง ความมหัศจรรย์ของร่างก๋ายจิตใจ๋ของเฮาเนี่ย ศรัทธาญาติโยม โอ้ มันคือ แม้จะมีความเปลี่ยนแปลง เกิดไปสู่ความดับเนาะ เฮาตังหลายเกิดเปื้อหยัง เกิดเปื้อจะดับนะ เกิดเปื้อจะสลายนะ มันทุกคนอะ เกิดก็ต้องดับไป บ่มีใผจะอยู่ได้ตลอดนะ แล้วเฮาก็บ่สามารถตี้จะบังคับบัญชามันได้ตวย หรือว่าอาจจะโน้มน้าวหื้อเฮาเป๋นไปอย่างตี้เฮาต้องก๋าน โดยร่างก๋ายเฮานี่นะ เฮาบังคับมันบ่ได้ แต่อะหยังตี้เฮาบังคับได้ ใจ๋นี่เฮาบังคับได้นะ ถึงแม้เฮาจะมองบ่หัน เฮาผ่อบ่หัน แต่พร้อมตี้จะฝึกฝน พร้อมตี้จะฝึก พร้อมตี้จะอบรม พร้อมตี้จะทำหื้อมันละเอียดขึ้นไปเรื่อยๆ จากตี้มันหยาบ นี่ ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย เนาะ เอาไว้เต้าอี้ก่อนเน่อ พอเวลาแล้วก็บ่าเดี่ยวนี้ 6 โมง 37 นาที วันนี้มาอยู่กับญาติโยมเขาในช่วงขวายๆ หน่อยเนาะ ใผบ่ลุกก็ลุกมาเหียเน่อ ลุกมาเหีย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมตังหลาย อ้าว พอเวลาแล้วก็ปอสมควร ใผจะอู้จะจ๋าแสดงความกึ๊ดความหันเนาะ แจ้งผลก๋านฮับฟังก็ขอเจริญปอน เจ๊านี้ก็ว่าจะนิมนต์ท่านสมชาติเปิ้นแตน แต่ว่าเปิ้นบ่ได้อ่านข้อความ อาตมาก็จัดรายก๋านไป ความจริงก็มีธุระ ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยมท่านตังหลาย ก็หาบอกเปิ้นก่อนหน้าชั่วโมงเดียว เปิ้นคงจะเกียมตั๋วบ่ตัน อาตมาก็จะเอาเทปใส่เน่อ ก็เดี๋ยวก็บ่แป๊ดฮอดฮับโทรศัพท์ เป๋นใดบ่จัดรายก๋าน เดี๋ยวก็ข้อความมาหา หายไปไหนอีก ได้ยินเสียงแล้วก็แล้วอะ สาครับ จากตังใด บ้านแม่จ๋อง ตำบลศรีวิชัยลี้ครับ อ๋อ ศรีวิชัยลี้เนาะ ครับ จากคุณปู่ติดเตียงนะครับอาจารย์ โอ้ ฟังสถานีใผ ของอัน ตอนนี้ฟังร้อยหนองนายกวิ อ๋อ ครับ ของนายกวิเชียรกะ ครับผม เปิ้นฮับกู้เสาร์กู้ติ๊ดลูกเนาะ ครับ เสาร์ติ๊ด เสาร์ติ๊ด เสาร์ติ๊ดของนายก ตี 5 เถิง 7 โมงตึงวัน เสาร์ติ๊ดนะ ครับ ฟังเป๋นประจ๋ำ ฟังอาจ๋ารย์ โอ้ คืนนี้ก็เลยติดของอาจ๋ารย์นะ โทรหากันแบบนั้น เพราะว่ามือมันใจ๊งานหนักๆ เดียวครับอาจ๋ารย์ อ๋อ เป๋นเมินแล้วกะ ก็เป๋นมา 10 กว่าปี๋แล้ว เป๋น มีก๋ำลังใจ๋อยู่เนาะ ครับ เอาคำแนะนะครับ เป๋นตั๋วจ้วย ตั๋วตี้เก้า จ้วยได้นักเนาะ ครับ ธรรมะจ้วยประคับประคองจิตใจ๋เน่อ ครับผม หื้อก๋ำลังใจ๋เน่อ ครับผม ครับ สาธุ เปิ้นเป๋นผู้ป่วยติดเตียง ใจ๊มือข้างเดียวนี่ กดโทรศัพท์มา ไหว้สาเจ้า อ้าว แม่บัวเขียว อ้าว ว่าไปเลย ตกกะ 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 ตกอยู่ บัวดอยตกแต่ตกอะ เกี่ยวข้าวแล้วนี่ บ่ดีแล้วปะเนี่ย เกี่ยวข้าวแล้วหมดกะ จะมาเกี่ยวข้าวพ่อแล้ว เออ โมทนา สาธุ ว่าผู้ปกติอยู่ไหนมาเกี่ยวข้าวพ่อแล้วนะเจ้า ต๋ามฤดูเปิ้น เจ้า สาธุ อาตมาก็ว่าจะกิ๋นน้ำเนี่ย โยมก็เงียบฟังอาตมาเหีย ว่าจะหยุดจิบน้ำ อู้ก็ เดี๋ยวก็จะสูญโยมเหีย เอาโยมเข้ามาเลย ใผจะอู้จ๋า 0998366322 เจริญปอน ครับ ไหว้สาต้านพระครู อ้าว รายงานตั๋ว ว่าไปเลย อ๋อ อาจ๋ารย์ ฟังกั๋นนะต้านเน่อ ธรรมะของต้านวันนี้ถูกเข้าอกเข้าใจ๋ดีนะต้าน ชัดเจน ดี ฟังคลื่นหยังเนี่ย ฟังสถานีไหนปอ เออ จบข่าว เอ้า สายใหม่มา 0998366322 บางทีเฮาก็ฟังกั๋นหื้อมันสิ้นกระแสความก่อนนะ เนาะ เออ เอา ตะกี้เมืองลี้ แล้วก็แม่บัวเขียว อยู่ห้วยส้มป่อย จอมตอง แล้วก็ป้อบุญตานป่าไร่ บ้านสาม เจดีย์สามยอด กฐินท่านอาจารย์วรรณชัยนี่วันตี้ 7 พฤศจิกายนนะ ท่านอาจารย์วรรณชัยวันตี้ 7 ก็เจริญปอนเน่อ อาตมาก็ผ่อเวลาก่อน อาจจะบ่ได้ขึ้นไปเนี่ย มาผ่อเวลาแล้วเนี่ย มันฟั่งมันหีบเนาะ เมื่อไงนะก็มีงาน ฉันเพลแล้วไป เปิ้นก็ตานแล้วละกั๋นเนาะ เจริญปอน ค่ะ ไหว้สาเจ้า ท่านพระ จากตี้ไหน อันนี้โทรจากน้ำดิบเน่อ โอ้ น้ำดิบไหน มีหลายน้ำดิบ เจ้า น้ำดิบป่าซาง โอ้ น้ำดิบน้อย น้ำดิบจอมตองก็มี ฟัง ฟังห้วยจอมสักชัดเจนดีนะท่านเน่อ แม่เจ้านี่นะ เจ้า โอ้ ฝนตกมาเลย ฝนตกมา จุ่มเย็นดี ตกมา เปิ้นฝน ปลายฝนต้นหนาว เจดีย์เดือนนี้ออกแล้วเหรอ เนาะ อยู่ดีมีสุขเน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน เห็นอู้กับตุ๊ลุงก็ เอามา มา อู้ตุ๊ลุงเลย ไหว้สาเลย น้องหยัง น้องหยัง หืม อ้าว สวัสดีครับ ฮัลโหล ครับ สวัสดีครับ ฮัลโหล ครับ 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 อ๋อ หลานลุงแดงเอง โอ้ เออ โอ้ อู้เขินแฮะแต๊ หืม อ๋อ อู้เขิน ให้ลูกมาฟังธรรมนี่ก่ะ บอกปู่เลย เออ ให้ลูกมาฟังธรรม ฟังธรรมตุ๊ลุงก่ะครับ ครับ ครับ เออ อยู่ดีมีสุขเน่อ ครับ กราบไหว้สาครับ ไหว้สาครับ ครับ ไหว้สา ไหว้สา เออ ไหว้สา สาธุ นั่น เอ้า เจริญปอน ลูกหลานจะโทรก็ได้เน่อ ละอ่อนวันเสาร์นี่ เจ้า จากตี้ไหน แม่คำนวณ ตำบลตะวันนางฟางเจ้า แม่คลื่นบ่ค่อยดีเน่อ ดังโละโละละละ ฝนตกเจ้า นั่นก่ะ นั่นก่ะ คลื่นมันบ่ดี เจ้า ฝน แต่ฟังท่านพระครูชัดเจนเลยนะเจ้า วิทยุนี่หาชัดดีก่ะ โทรศัพท์นี่คลื่นมัน อัน ถ้ามืดๆ ถ้าฝนตกนี่มันก็ตึงอย่างเงี้ย เจ้า ฝนตกซ่าๆ เดี๋ยวนี้ ตกกู้ตี้ทั่วไปเลยเนาะ เออ ฝนกะตกก็แหละ ตกเหมือนกั๋น โมทนา เจ้า สาธุ อ้าว แจ้ซ้อน เจริญปอน เจ้า สาธุเจ้า โทรจากตี้ไหน หนองแต้นนะเจ้า หนองแต้น แม่ปานีก่ะ เจ้า อ๋อ ฟังคลื่นหยัง วันนี้โทรติด วันนี้จับพอดีได้ ฟังคลื่น 88 88.25 น่ะ สีปันเงินเจ้า อ๋อ เปิ้นฮับ 6 โมงนี่เนาะ 6 โมงเถิง 7 โมงก็ลืมเอ่ยเปิ้น ก็นึกว่าเปิ้นบ่ได้ฮับหลายวันแล้วก้าอี้นะ อ๋อ ก็อันนี้ตลอด 6 โมงนี่ฮับตลอด จะได้ประกาศ ใก้ๆ ใก้นี่แจ๋วก่ะ อยู่แมะใก้เสาหั้นอันนี้เนาะ เออ วันนี้ฝนตกจ้ะ อากาศเย็น โอ้ เลยอยู่ในห้อง เย็น เย็นนะ ฟังท่านอยู่ อากาศเย็น ม่วนดีเนาะ เจ้า อยู่ดีมีสุขเน่อ แม่ปราณีหนองแต้น สาธุ เจ้า บ้านหนองแต้น แม่ปราณี ฟังสีปันเงิน 88.25 ตี้ไหนนิด อยู่ตี้ไหน น้องแก้มบุ๋มเจ้า น้องแก้มบุ๋ม วันนี้จะมาสวดมนต์อันใดพ่อง ตุ๊ลุง วันนี้บ่ได้สวดมนต์ เออ รอหลายสายแล้ว โทรจะได้บ่ได้ โอ้ ตุ๊ลุงก็เมาอู้คนเฒ่าอุ๊ยเขาน่ะกะ อุ๊ยป้อหลวงแม่หลวง อู้อุ๊ยม่อนเขาอะ อ๋อ นี่บ่ได้สวด จะไปไหน จะไปตี้ไหน ฟั่งไปไหนลูก หึ จะไปนา เออ ก็เวลามีปะเลอะนะ สวดเหียกะ ติปิโสมา เวลานัก อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ โอ้ ปันปอนตวย เออ สัพพีติโย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว อยู่ดีมีสุขเน่อ ไหว้สาเจ้า น่า นี่ เตื้อเปิ้นโทรบ่ติด เปิ้นก็ เออ บ่ใค่โทรละ ตุ๊ลุง โทรบ่ติดก็ เอา อดทนหน่อย อดทน อดทน อดทนแล้วก็เพียรพยายาม มันตึงโทรติดนะเนาะ น้องแก้มบุ๋มนี่อยู่น้ำตกแม่ก๋าง 0998366322 เจริญปอน ไหว้สาเจ้า พระครู แม่อุ๊ยอิน ฟังคือเมื่อคืนเนี่ย แต่ไม่วางเรดิโอนะ แล้วแต่เมื่อเช้าเนี่ย แต่ยังบ่ฮู้เจ้า อ๋อ ชัดเจนเจ้า ถ้าจะเป๋นสีปันเงินก็ว่าห้องบ้านทุ่งเรดิโอบ่ฮู้นะ เพราะว่าวันเช้าเดี๋ยวนี้ฝนตกหนักขนาดเนอะ แต่เมื่อไง ตกกู้ตี้อะแม่ ตกทั่วเลย เจ้า เจ๊าเนี่ย ฟังธรรมหลวงปู่นี่ได้สาระ ได้ความรู้จักนักนะ ท่านหลวงปู่ โมทนา เจ้า กำลังใจท่านหลวงปู่นะเจ้า สาธุ แม่สาบสะเมิง แม่สาบอำเภอสะเมิง ถ้าจะฟังของป้อโดม สะเมิงนะ 89.50 มันใก้กั๋นเหรอ เพราะเมื่อคืนนี้ 90.25 อันนี้เป๋นของอันแม่วางเรดิโอ 90.25 ถ้าเป๋นบ้านแป้นเรดิโอก็ 96.25 อันนี้เอาไว้ฟังเมื่อคืน เจริญปอน น มัสการ นมัสการครับ โทรจากตังใด บ้านขู่แป๊ะนะ อ๋อ ขู่แป๊ะกะ ขู่แป๊ะ ลูกตี้โทรขู่แป๊ะนี่คนเดียว รู้นี่ละ หนึ่งเดียวเลยเนาะ หนึ่งเดียว บ้านขุนแป๊ะเลยแล้ว ฮะ ถ้าจะหนึ่งเดียวนี่ละ เออ หนึ่งเดียวก็ แต่ก็ฟังหลายอยู่กะ ปี้น้องเฮา ถ้าจะฟังหลายอยู่ก็ เออ จื้อหยังก็ อะ จื้อลือวัฒยู พระตี๋จื้อหยังก็ พระตี๋ลือวัฒยูนะ อ๋อ อายุเต้าใดพระตี๋ อายุ 63 เออ วันตี้ 7 จะไปอันพุทธศรีคีรีก่อ บ่ฮู้เตื้อน่ะ สถานการณ์เดี๋ยวนี้ก็จะไปได้อะ บ่ได้อีก โอ้ ก็ไปเป๋นหยังก็ ปี้น้องเฮามันก็บ่เป๋นหยังดู บ่เป๋นหยังเนาะ มันเป๋นหยังอะ ใส่หน้ากากเหียเนาะ น่าจะไปอยู่ว่า เฮาก็ทยอยไป ไปวันดาก็ได้ อี้นะ เนาะ เออ เจ๊กะ เจ๊กะ เปิ้นตานตี้ 7 เฮาก็ไปวันตี้ 6 ก็ได้ ยะ วันตี้ 7 ก็หื้อปี้น้องอื่นไก๋เปิ้นไปเหีย ยะ เนาะ ครับ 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 สบายดีเนาะ ส บายดี โอ้ แต่ว่ากูโตนี่นะ กูมาโตแต๊โตว่า จะเกี่ยวข้าวบ่ได้ แล้วจะยังไงได้ โอ้ จะเกี่ยวข้าวกั๋นแล้วกะ โอ้ ต้องเกี่ยวกับตี้เทื่อนะ โอ้ ข้าวดอยเนาะ เกี่ยวข้าวดอย เออ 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 โอ้ มันก็หน้าฝนแต๊เนาะ โอ้ นั่นละ นั่นละ เออ บ่ใจ้อย่างนี้จะได้ละ นะว่า ขอบคุณเน่อตี้ฟังกั๋นนะ ครับ เออ ครับ ตะบลื้อเน่อ ครับ ตะบลื้อ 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 ครับ ครับ สาธุ เออ อันนี้ปี้น้องขุนแปะ โอ้ เปิ้นฟังได้นี่ ถ้าฟังของป้อดม 89.5 เจริญปอน นมัสการเจ้า โทรจากตังใด เจ้า เวียงป่าเป้าเจ้า เวียงป่าเป้า อยู่บ้านหยัง บ้านป่างิ้วเจ้า ป่างิ้ว บ้านป่างิ้ว อ๋อ อยู่ป่างิ้วเนาะ เจ้า เกยขึ้นไปศรีสองเมืองก่อ ม่อนศรีสองเมืองอะ ข้าเจ้าบ่สบาย เออ เจ้า จึงได้ว่าไปบ่ได้ เออ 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 อายุเต้าใดแม่ 67 เจ้า ก็ส่งก๋ำลังใจ๋ไปเอาเนาะ เจ้า ส่งก๋ำลังใจ๋ไป เจ้า อยู่ดีมีสุขเน่อ เจ้า สาธุ ก็เทียบเคียงเอา ตี้อู้ธรรมะไปตะกี้ พระติสสะ พระพุทธเจ้าไปยืนอยู่บนหัว เฮาก็เอาวิทยุยองบนหัว เฮาฟังครูบาอาจ๋ารย์น่ะ พระสงฆ์ ตึงเมื่อเจ๊าเมื่อคืนเนี่ย ม่อนพระศรีสองเมืองนี่ก็ ใผยังบ่ได้ไปยื้อไปแอ่วก็เจิญเน่อ ไปแอ่วกั๋น ไปยื้อผ่อ เออ เปิ้นเยียะเปิ้นทำอะหยังกั๋น แล้วก็บ่าเดี่ยวนี้ก็ดินกี่กับทรายนี่ เออ เฮาไปเฮาก็ได้ทำงาน ถ้าเปิ้นแล้วแล้วจะง่อมนะ โอ้ ถ้าเปิ้นแล้วแล้ว เออ เสียดายแต๊อยู่หั้นน่ะ เฮาบ่ได้ไปขนดินกี่ตวยเปิ้น เฮาบ่ได้ไปขนทรายตวยเปิ้น ก็มาอู้ เสียดายเนาะ เสียดายเนาะ อยู่หั้นแหละ ถ้าเปิ้นแล้วแล้วก็จบ มีเวลาแหมบ่นักแล้วเน่อ แหมบ่เถิง 2 เดือนแล้วนะ เนี่ย เฮาจะมีความสุขก็ขณะตี้เฮาทำงานอยู่ แต่ถ้างานนั้นสำเร็จก็คือว่า เออ แล้วไป นะ บ่ได้มีความสุขละ จะมีความสุขก็ขณะตี้ทำงาน กองเริ่มต้นทำงานก็มีความสุขละ อันนี้เฮามีส่วนร่วมน้อย เฮาก๋ายไปก๋ายมา เฮายกมือไหว้ เฮา โอ้ อันนี้เฮาเกยมาฮ่วมเปิ้นลูก ได้ขนดินกี่ ได้ร่วมบุญกับเปิ้น ทรายเหียคู่ ดินกี่เหียก้อนสองก้อนก็ทำไปเต๊อะ คนเฒ่าก็ทำได้ โอ้ เปิ้นหื้อขนลุ่มๆ ไปกะ คนเฒ่าก็อยู่บนหั้นเอากะ ก๋ำดินกี่จากฐานลุ่มยกไปยองบนหั้นก็ได้บุญแล้วนี่ ย้ายต๋ำแหน่ง หรือว่าจากตี้เปิ้นเอาใส่ลอกขึ้นมา เปิ้นใส่กว้านขึ้นมา เฮาก็หยิบเอามาเนี่ย ร่างก๋ายบ่ไหว มันยักทำหนักบ่ได้ ก็ไปกวาดไปเผี้ยวแต่หมู่นั้น เก็บขยะพ่องอะหยังพ่อง มันตึงมีได้เยียะได้ทำ เนาะ ญาติโยมทยอยกั๋นไปกะ นะ เถิงวันนี้ก็ตึงมีคนไปทยอยไป คณะสองคณะ บางทีเปิ้นก๋ายไป เปิ้นก็ไปแว่เนี่ย ถ้าแล้วแล้วก็ เออ โอ้ เสียดายแต๊ เนี่ย เสียดายแต๊อยู่หั้นน่ะ เนาะ เอ้า ญาติโยมตังหลาย ผ่อเวลาแล้วก็ฮ้างเวลาหื้อสถานีเปิ้นเนาะ ก็แจ้งข่าวสารงานกุศลงานบุญ ก็เจิญฮ่วมกฐิน ตี้วัดปากตางเจริญนี่ก็วันตี้ 13 13 พฤศจิกายน เวลาบ่ายโมงเกิ่งเนาะ ญาติโยม ถ้าว่างก็เจิญ ถ้าบ่ว่างก็อนุโมทนา บ่เป๋นหยัง เพราะว่าสถานก๋ารณ์อย่างนี้ ถ้าว่างก็เจิญ 13 13 วันตี้ 13 ก็ 13 นาฬิกานั่นน่ะเนาะ กฐินตี้วัดปากตางเจริญนี่นะ เจิญจวนมาร่วมกั๋น ส่วนวัดพุทธศรีคีรีก็วันตี้ 7 ม่อนห้วยแก้วนี่เปิ้นจะจุลกฐิน ก็วันตี้ 14 เปิ้นจะตอดเนาะ 14 พฤศจิกายน ตี้วัดม่อนห้วยแก้ว วัดม่อนห้วยแก้ว ก็เปิ้นก็จะตอผ้าตั้งแต่วันตี้ 13 เมื่อแลงหั้นแล้ว ญาติโยมเฮาว่า 14 คนหลาย เฮาก็ไป 13 เหีย แล้วแต่โอกาส 14 เมื่อเจ๊านะ เมื่องายนะ เปิ้นจะยกฉัตรซุ้มประตู๋โขงวิหาร วันตี้ 14 แล้วก็ตอดผ้ากฐินต๋อนบ่าย 14 นะ ตี้ม่อนห้วยแก้ว ใผจะไปฮ่วมตั้ง 13 ไปเลยก็ได้เนาะ เฮาก็ไปเมื่องาย สบายสบาย โล่งดี เฮาได้หัน เฮาได้เตียวทั่วเลย บ่ต้องไปซุ่นกับใผอะกะ ถ้าเฮาไป 13 หรือว่าเฮาใค่หันพิธีเปิ้น เฮาก็ไป 14 แต่ก็ต้องเว้นระยะห่างเน่อ เนาะ ญาติโยมต้านตังหลายเนาะ เจิญจวนตวย ผ่อเวลาแล้วก็ปอสมควรน่ะเน่อ ญาติโยมเนาะ ขอนำรายก๋านจากลาต้านผู้ฟังไปก่อน วันนี้ได้อู้ได้จ๋าไป บ่ถูกหูถูกใจ๋ต้านนึ่งต้านใด หรือว่าครูบาอาจ๋ารย์นักปราชญ์ผู้ฮู้ฟังอยู่ก็ขอสุมาอภัย อันใดตี้เป๋นสาระเป๋นประโยชน์ ก็ขอหื้อต้านได้นำไปพิจารณา เตือนสติพิจารณา เตือนจิตเตือนใจ๋ตั๋วเอง แล้วก็สามารถนำไปเผยแผ่หื้อคนอื่นต่อๆ ไปได้ ได้บุญฮ่วมกั๋น แล้วก็ตี้สำคัญตี้สุดก็คือสถานีวิทยุทุกคลื่น ผู้อำนวยก๋าน ผู้บริหาร ดีเจ เจ้าหน้าตี้ ตี้เปิ้นมีส่วนในก๋านเผยแผ่พระพุทธศาสนา นำธรรมะไปเถิงบ้านเถิงจองศรัทธาญาติโยม หื้อได้ฮับฟังธรรมะในยุคโควิด ยุควิกฤต โรคภัยไข้เจ็บตี้เฮาต้องหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ก็หันว่ามีธรรมะเท่านั้น จะเป๋นยาก๋ำลังใจ๋ เป๋นธรรมโอสถหื้อกับศรัทธาญาติโยมกั๋นเนาะ